뭐가 대견화되는 거야? 호박? 풀이 대견해? 풀이 왜 대견해? 대견해 그거 낫잖아 뭐 아니 풀 다 뽑아버리 풀을 엄마가 이렇게 이거 많이 심었네 아버지는 뭐하고 이걸 엄마가 심어 아버지는 뭐하고 이걸 엄마가 심어 땅을 파는 동안에 엄마가 씻어놓고 골 내고 날을 보면 이빨장에 박아서 바람이 안 쓰러지게 해 쓰러지면 하나도 못 먹어 묶는 거야? 묶어요? 밥 먹고 이거 해야 돼 엄마 농사는 잘 짓네 또 잘죠 아픈데 그러니까 아픈데도 잘 짓네 이거하고 몸이 비실비실한데 이거는 또 와서 하네 몸이 비싼게 ự